মনো আছে নি রে বো, হুরুবেলায় রোজা রাখার কথা? কথা বালা তো কেউ ভাই তুলতো না, এখন কিতা করতা কও চাইন? পয়লা কথা অইল খাইলা। খানি উনি তো কেউ তুলে না। কারণ ইখান বালা চিনতে জানোইন, যুদি ফতা খাওয়াইন, তে ইতা রোজা রাখিলিবা। আর কত অইল অপেক্ষা করি যখন দেখরাম যে কেউ ডাকরা না, তখন উঠলে পেশাব করার কথা কইয়া। উঠিয়া এখন তুমার ঘরর লগে লাগাইল আছে, কিন্তু ইনো না গিয়া, তাইন যেন খাইরা, ওখানো টেবুলর সামনে দিকে আরো জাগা দিকে আমরা পেশাব করাত যাই। তখন দুখ লাগি, তখন এই চাই বো, বইয়া খাও। কিন্তু রোজা রাখা দরকার নাই, পারতায় নায়, পড়াশোনা আছে, যাইতায় স্কুলো, বায় বায়। আমরা খাইলাম, মানে খাইলে আর আমরা রোজা রাখা থাকি হরাইতো পারবো, পারতো না। তখন বাদর দিন রোজা, বাদর দিন কইলা ওই মুখু কাটিয়া অই গেছে, কাম নাই রে বা, রাখার কাম নাই। না, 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 রাখতাম, রাখতাম। অত রোজা রাখা, কুনু অসুবিধা নাই। এখন ঘটনা অইছে গি, এর পরে তো বন্ধু বান্ধবর লগে দেখা অইয়া আমরা সেপ ফালাইতাম। তারাও সেপ ফালায়, আমরা সেপ ফালাইরাম। তারাও সেপ ফালায়, আমরা সেপ ফালাইরাম। আর কথা অইছে, কেউ কেউরে কইতাম পারাম না। ছোটবেলায় একটা নিয়ম আছিল, সেপ ফালানি মানে অইল গি রোজা। তো আখতাও, মানে, শরম উরম ভাঙে গেলে রোজা রাখছত নি? তে গিয়া বলে, সেপ ফালাইয়ার দেখে নাই। তো বুঝিল দেয় যে রোজা। এরপরে মাথায় রাখে, কয়টা রোজা রাখরা। তো হেন চাইরটা, হেন পাঁচটা, হেন ছয়টা। তো লগর এমন এগু থাকে, হে কুনু সময় রোজা রাখে না। হে আবার ওপেনলি হকলর সামনে হকলতা খায়। আরোগু আছে রোজা রাখে না, কিন্তু হকলরে কয় হে রোজা রাখে, কিন্তু খায়। এরে আবার ধরা পড়া যায়। আখতাও দেখা যায় তার অনো অইল গি কিতা লাগায়। তার, মানে, তার মুখে চাইতেও লাগে, এ রোজা রাখছে না, রোজা রাখছে না। আলাদা একটা মজা রে ভাই, আলাদা একটা আনন্দ। তো ভাই, রোজা রাখলে বুঝছো নি, ঘরর হকলর একটা আটা আদর, হকলে উপরে উপরে কইবা যে, "কাম নাই, রাখার কাম নাই, খাইলাও, মুখ শুকাই যার, অতা অই যার", কিন্তু ভিতরে ভিতরে হকল খুব খুশি অয়। তো হকলরে দেখাইলা, "এই যে আমার ফুয়ায় রোজা রাখছে।" মানে আলাদা একটা মায়া। তবে দাদু হকলর বেশি কষ্ট লাগতো, "আমার নাতি রোজা রাখছে, আল্লাহ, আমার নাতির মুখে দি চাওয়া যার না গো, খাইলে কিন্তু ফতা বালা তুলিও না।" আলাদা একটা আনন্দ, আলাদা একটা মজা। তবে রোজা মাসর খেলা আছে ভাই, মজার মজার খেলা আছে। ঘুম থাকি উঠি হকল ঘুমো, মার্বেল খেলা একটা আছে, ইগু কিতার লাগি মুরব্বি হকলে দেখতা পারইন না ভাই, এখনো আমি বুঝি না। তো মার্বেল খেলাত লাগলে হকলে খেলাইরা খেলা, আখতো কাম থাকি মুরব্বি একজন আইয়া সিংলা এগুলো হকলে বাড়াইয়া মার্বেল গুলো সব ফালাই। মানে কিতার লাগি যে জিনিসটা করতা, ইটা আমি এখনো বুঝি না। অনেকে আবার খেজুরর বিচি দি মার্বেল খেলাইতা, আলাদা একটা মজা। এবং রমজান মাস আইলে তো আমরা ব্যাডমিন্টনও খেলাইতাম। ঘুম থাকি উঠে হকলে কইতা, "চিল্লাইও না, না চিল্লাই তোমরা খেলাও।" আবার আমরা যারা রোজা উজা রাখতাম না, অনেক সময় আমরা নিজে নিজে চা বানাইতে লাগি যেতাম। আলাদা একটা আনন্দ আছিল রে ভাই, আলাদা একটা মজা আছে। এরপরে তো ইফতারি লইয়া আইতা অনেকে। আমরা অনেক জাগাত রোজা মাসে ইফতারি লইয়া যাইতাম। সবতায় মিলাইয়া রে ভাই, রমজান মাস আসলেও আনন্দের একটা মাস। বিশেষ করি আমরা ছোটবেলা অনেক আনন্দ গেছে। ভিডিও শেষ করার আগে একটা কথা কই, ছোটবেলায় রোজা রাখার মধ্যে একটা আনন্দ আছে। আসলে ছোটবেলার সবটা তো একটা আনন্দ আছিল, আলাদা একটা আবেগ আছিল, আলাদা একটা ভালোবাসা আছিল। এখন আমরা বড় অই গেছি, আমরা রোজা রাখিয়ার, রোজা আমরার উপরে ফরজ। কিন্তু ছোটবেলার যে দুষ্টুমি করি আমরা যে রোজাটা রাখতাম,